สบายดีพ่อแม่พี่น้องเบิดสุผู้สุคนเด้อครับ มื้อนี้ก็ผ่านออกเมือนาก็เห็นชาวบ้านเพิ่นดำไฮ่ดำนาเนาะครับเนาะ ก็พาพ่อแม่พี่น้องรับชมบรรยากาศดำไฮ่ดำนา ไปพร้อมๆ กันครับ แถวนี้เพิ่นก็ดำเป็นที่เรียบร้อยเนาะครับเนาะ ก็เหลือนี่แหละครับ ว่าไปเอาอันที่อันนั้นให้กับเจ้าแหละ มันบ่ได้ ได้ถุงเดียวมื้อนี้ก็ได้ โอ้โห มีแต่ดอกงามๆ เนาะ เห็ดละโงกขาว ละโงกเหลือง เห็ดละโงกเหลืองเนาะ ขึ้นภูพุ้น จ้า เลาะเปิดน้อยเพิ่นนี่แหละ เอามาเบิ่งมาชม เห็ดละโงกเหลือง สิลงวะ เป็นตาแซ่บขนาด พอดีเป็นไข้คักขนาดนั้น อ๋อ ตาแซ่บเนาะ จักโลฮะ โลนึงค่ะ เท่าใดบัดนี้โลนึง 200 โอ้ บ่ธรรมดา เบิ่งไม่แพงเด้อเห็ดละโงก โอ้ เห็ดละโงกเหลือง เอาเบิ่ง เบิ่ง เบิ่ง โอ้ งาม มีแต่ไข่ มีแต่เห็ดละโงก ไข่เห็ดละโงกขนาด งามขนาด อันนี้ผักติ้วก็มาพร้อมแหละ พอซื้ออยู่ เอาไปเลย ถ้าไม่มีใครจ่ายแล้ว พอซื้ออยู่ดอก พอซื้ออยู่ดอก มันมีอยู่ เถ้าแก่อยู่ใหญ่อยู่หั่นอยู่ ไป บัดนี้ จ่องไม่ใหญ่เนาะ ได้ถุงเดียวเท่านี้เอามื้อนี้ จ้า เพราะว่าเพิ่นตั้งใจไปเอาหน่อไม้ หน่อไม้ก็ได้ถุงนึงส่งเพิ่น อ๋อ หน่อไม้ไล่ติ จ้า แซ่บกิน ลงโนนไปนี่ดิ โนนไปยังห้วนลงไปนี่ เออ บ่ว่าแล้ว บ่ได้อยู่ได้เซา ครอบลกหญ้า คักกันแล้วใส่ข้าวเตี้ยหั่น คันสิโยนก็ดำเอาเลยดีกว่า ข้อยว่า 2 ปีแล้วข้อยบ่ได้ดำนี่ วิถีชาวบ้านนี่เนาะ วิถีชาวนา เอาใบกล้วยหวีเลย บาดลุงบอก ลมพัดวูๆ อยู่ก็ได้ บาดลุงบอกลงมาเพราะว่าหนาว ใจเย็นๆ ใจเย็นๆ ขึ้นไปบางอย่างนี่ ยังบ่ค่ำ ยังบ่ค่ำ อย่าให้เด้อ อย่าให้เด้อ ใกล้จะเสร็จแล้ว พาไปตัดผมเด้อ กะสามข้าวแล้วก็ลกหญ้านำกันเนาะ กะเป็นกิจกรรมประจำวันผมครับ หลังจากเลิกการเลิกงานมาแล้วกะบ่ได้ไปไสครับ ออกมาท่งไฮ่ท่งนาเลยครับ ถอนหญ้าแล้วก็ สมข้าวว่าง่ายเนาะครับเนาะ ถ้าไผบ่เข้าใจกะขอโทษขออภัยหลายๆ เด้อครับเด้อ โอ้ ทางพี้กะพิลึกเนาะครับเนาะ ข้าวก็บ่ค่อยออกครับผม หม่องใดมันออกก็งามอยู่ครับ งามอยู่ พอได้อยู่ครับผม แต่ว่าหม่องมันบ่ออกจั่งซั้น ผมก็คือสิได้เลาะซ่อมเลาะแซมครับ ครับ จั่งใดก็ฝากกดไลค์ กดแชร์ กดติดตามแหน่เด้อครับ TT Channel ครับ อย่าลืมเด้อครับ ฝากเป็นกำลังใจให้ผมแหน่ครับผม เพื่อทำคลิปต่อไปเนาะ สำหรับคลิปนี้ผมขอจบคลิปไว้ส่ำนี้ก่อนครับ สวัสดีครับ บ๊ายบายครับผม เจอกันใหม่ครับ คลิปหน้าครับ